สวัสดีจ้า มื้อนี้ยายจันสิออกมาเว้าให้ฟัง สู่ฟังอีกเนาะจ้า อันใดที่เป็นประโยชน์ เฮาก็อยากให้กันได้รู้เนาะจ้า สิ่งดีๆ ที่ยายจันเว้าก็นำไปพิจารณาเบิ่งเอาเนาะจ้า ว่ายายจันเว้าผิดหรือเว้าถูกเนาะจ้า ก็คอมเมนต์มาได้ว่ายายจันเว้าผิดหรือเว้าถูก อันนี้ยายจันเว้าในกรณีที่ยายจันย้ายมาอยู่ในต่างถิ่นต่างแดนกับผัวเนาะจ้า กับผัวฝรั่ง เอาลูกมา แล้วมันมีคุณภาพแบบใด มันเป็นแบบใด เมื่อเฮาย้ายมาอยู่ในต่างแดนแล้วเนาะจ้า เนาะจ้า บ่แม่นว่า แล้วก็ยายจันก็บ่ได้คิด อันนี้ยายจันเว้าด้วยสัตย์ สัตย์จริงเนาะพี่น้อง ยายจันบ่ได้คิดจะมาแข่งผู้ใดเนาะจ้า ไม่คิดว่าตัวเองจะมาแข่งกับใครเนาะจ้า แต่ก่อนยายจันบ่มาเห็นสภาพในประเทศเขาว่ามันเป็นแบบใด ยายจันคิดว่าผัวยายจันสิพาไปอยู่นอกเมือง นอกเมืองแล้วบ่มีบ้านคนจั่งซี้แหมพี่น้อง คือจั่งไปอยู่ในนอกเมืองจั่งซี้แหม แบบไปอยู่ในภูเขาหรืออยู่ในป่าจั่งซี้แหมพี่น้อง เออ แต่พอยายจันมาเห็นสภาพแล้ว มีแต่คนไทยอ้อยต้อยพี่น้องเอ้ย มีแต่คนไทยอ้อยต้อย ในเมืองยายจันนี่คนไทยหลายหลายพี่น้อง ย่างไปไสก็พ้อแต่คนไทย แต่เฮาก็เลือกเอาเนาะพี่น้อง เฮาอยู่กับครอบครัวเฮาดีที่สุดจ้ะ เฮาอยู่กับครอบครัวเฮา สร้างชีวิตเฮาอยู่ในต่างแดนให้มันมีความสุข แล้วให้มันมีทุกอย่างพอเพียง ให้มันมีทุกอย่างพออยากพอกิน บ่ต้องไปได้ไปกระเสือกกระสนดิ้นรนหยิบยืมเนาะจ้ะ อันนี้ยายจันก็บ่ได้ดูถูกดอก แต่ว่าสามียายจันกับยายจันก็ตั้งเป้าหมายเดียวกันว่า คือทำงานช่วยกัน แล้วก็ย้ายไปอยู่ที่ไทย การที่ไปอยู่ไทยมันต้องมีเงินเนาะจ้ะ มันต้องมีเงินหลายหลายล้านบาท บ่แม่นว่าแค่ 2-3 ล้านที่สิไปอยู่ในไทยได้ตลอด มันไม่ใช่เนาะจ้ะ มันต้อง 10-20 ล้านขึ้นไป มันยังค่อยสิไปอยู่บ้านเฮาได้ ต่อให้เรามี 10-20 ล้านเนาะจ้ะ ถ้าเฮาใช้เงินบ่เป็น ถ้ายายจันไปอยู่บ้าน ยายจันบ่เฮ็ดอิหยังเลย ยายจันไปอยู่ซื่อๆ เงิน 10-20 ล้าน มันก็ลด มันก็หมดไปคือเก่าพี่น้อง แต่เราจะทำแบบไหน ยายจันกับสามีจะทำแบบไหน ถึงจะให้เงินที่พวกเรามีจะได้ต่อยอด บ่ได้วางโครงการว่าต้องไปเฮ็ดสร้างโรงงานใหญ่ๆ ต้องไปเฮ็ดกิจการให้มันใหญ่โตเนาะจ้ะ แต่ว่าพวกยายจันทำเพื่อทุกอย่างให้มันอยู่รอด เพื่อบ่ได้ใช้เงินอยู่ในประเทศไทย อยู่ในไทยทุกมื้อ เฮ็ดจั่งใดจะเงินที่เฮามีอยู่ มันสิยังคงอยู่เสมอต้นเสมอปลาย ถึงใช้เราก็ใช้เล็กๆ น้อยๆ บ่ให้มันใช้แต่เงินบาทเก่า บ่ให้เป็นแบบนั้นเนาะจ้ะ อันนี้พวกยายจันวางโครงการวางแผนไว้แบบจั่งซี้เนาะจ้ะ ที่พวกยายจันไปซื้อที่ดินอยู่ในไทย ไปปลูกผลไม้ไว้ ก็คืออีก 5-6 ปี ลูกยายจันเฮ็ดงานอยู่นี่ได้ หรือว่าเขาสิจะอยากย้ายกลับไปอยู่ในเมืองไทยกับพวกยายจันก็ได้ แต่ขอให้เขามีวุฒิเนาะจ้ะ ขอให้เขามีวุฒิการศึกษาที่จะได้ไปต่อยอด ไปสมัครงานในไทยเนาะจ้ะ ยายจันหรือลูกยายจันสิอยากไปอยู่ในไทยกับพวกยายจันก็ได้ แต่คนเฮาอะ ถ้ารู้จักใช้เงินมันก็คงทนเนาะจ้ะ แต่ถ้าให้เราใช้เงินแบบสุ่มสี่สุ่มห้า หรือใช้เงินไม่รู้จักกาลเทศะ ต่อให้เรามี 20-30 ล้านมันก็หมดเนาะจ้ะ แต่ในเมื่อยายจันกับสามีมีโอกาสเนาะจ้ะ มีโอกาสที่ได้ย้ายมาอยู่กับสามีในต่างแดน ยายจันตั้งใจทำงานหาเงิน คิดอย่างเดียวว่า กูบ่เคยมี กูบ่เคยรวย กูบ่เคยมีเงินล้าน กูบ่เคยมีเงินแสน ขอโทษเด้อ ยายจันเว้าคำว่ากูมึงเนาะจ้ะ อันนี้ยายจันเว้าซื่อๆ ความคิด เฮ็ดจั่งใดจั่งค่อยสิมีเงินล้านเงินแสนได้คือเพิ่น เฮ็ดจั่งใด เฮ็ดจักปี เฮ็ดจักเดือน จั่งค่อยสิมีเงินล้านเงินแสนเก็บ อันนี้ยายจันพึงคำนึงตลอดว่า เมื่อยายจันมีงานทำ ยายจันจะบ่ใช้เงิน สุรุ่ยสุร่ายเนาะจ้ะ อันนี้ก็แล้วแต่มุมมองของแต่ละบุคคลเนาะจ้ะ มันห้ามกันไม่ได้ แต่ยายจันกับสามี ย้ายมาอยู่กับสามี เอาลูกมาอยู่นี่ ยายจันมุ่งหวังว่าอยากมีเงิน ยายจันบ่คิดที่สิว่ามาอยู่ประเทศเขาโดยถาวรเนาะจ้ะ ยายจันคำนึงตลอดว่าต้องกลับไปอยู่บ้านเนาะจ้ะ ต้องไปทำไร่ทำสวน ต้องไปปลูกผลไม้ ต้องไปทำเห็ดเฟืองกิน หรือเฮ็ดกิจการน้อยๆ นั่นแหมพี่น้อง เฮาบ่ได้หวังแบบว่ารวยแบบ มีธุรกิจ เป็นเจ้าของโรงงานอิหยัง แต่ว่าถ้าเป็นไปได้ ถ้าโชคชะตาเข้าข้าง มันก็บ่แน่เนาะพี่น้อง อันนี้ก็แล้วแต่บุญพาวาสนาเนาะพี่น้อง เฮามีเงินต่อยอดให้ลูกเฮา อาจเฮาจะเปิดบริษัทน้อยๆ ให้ลูกเฮาก็ได้ หรือเปิดกิจกรรมน้อยๆ เปิดกิจการน้อยๆ ให้ลูกเฮาก็ได้ อันนี้มันแล้วแต่บุญพาวาสนา แต่ว่าความคิดของเฮาต้องให้ลูกมีเงินต่อยอดเนาะจ้ะ อันนี้ยายจันฝากเป็นกำลังใจ ขอเป็นกำลังใจให้ยายจันสู้งานในต่างแดนเนาะพี่น้อง อยู่นี่ อยู่ในต่างแดนนี่ ยายจันอยู่กับครอบครัวเด้อจ้ะ ยายจันจะบ่ไปสุงสิงกับผู้ใด ยายจันอยู่กับครอบครัว มีอยู่มีกินก็อยู่กับครอบครัวเนาะจ้ะ มีอะไรก็อยู่กับครอบครัว ทุกอย่างก็คืออยู่กับครอบครัวอย่างเดียว ยายจันบ่อยากไปวุ่นวายกับผู้ใด อันนี้ขอจบคลิปแค่นี้เด้อพี่น้อง ถ้าฮักยายจันสงสารยายจันก็ฝากกดติดตามเนาะจ้ะ กดไลค์กดแชร์